हाय फ्रेंड्स वेलकम बैक टू अवर चैनल नेनु फिश फ्राई चेयबोतुन्नानु चूडंडी मुंदुगा नेनु चापलन्नी बागा वाश चेसुकोनी पसुपु उप्पु रासि उंचुकुन्नानु इप्पुडु दींट्लो एवे इंग्रीडियंट्स कलपालो मीकु नेनु चूपिस्तानु चूडंडी అల్లం వెల్లుల్లి పేస్ట్ అండి ఒక స్పూన్ వేసుకున్నాను ఇది నేను ఇంట్లో తయారు చేసి పెట్టుకున్న గరం మసాలా పౌడర్ అండి ఇది అన్ని ధనియాలు అన్నీ కలిపి తయారు చేసుకున్న పౌడర్ ఇది ఒక పావు స్పూన్ వేసాను తర్వాత హాఫ్ స్పూన్ పసుపు అండి హాఫ్ స్పూన్ కన్నా తక్కువ వేసిన పర్వాలేదు ఎందుకంటే ముందుగా మనం మ్యాగ్నేట్ చేసినప్పుడు కొంచెం పసుపు రాసాం కదండి తర్వాత కొంచెం సాల్ట్ ఆల్రెడీ ఆ చాప ముక్కలకు సాల్ట్ ఉంది ఎక్కువ అయిపోద్దండి కొంచెం కొద్దిగా సాల్ట్ వేసుకుందాం ఇవన్నీ వేసి బాగా కలపాలండి ఇవన్నీ వేసి కలిపి బాగా ఈ మసాలాలన్నీ కలిపేసి నెక్స్ట్ మర్చిపోయానండి దీంట్లో కారం వేయాలి సారీ అండి మర్చిపోయాను ఒక స్పూన్ కారం వేసి అన్నీ బాగా కలిపి ఈ ఫిష్ ముక్కలకి పట్టినట్టుగా బాగా రాయాలండి రాసి ఒక 10 మినిట్స్ ఇలా పక్కన పెట్టేయాలి ఈ ఫిష్ ముక్కలకి ఈ మసాలాలన్నీ బాగా పట్టించానండి ఇది ఒక 10 మినిట్స్ పక్కన పెట్టాలండి ఎందుకంటే దీనికి ఈ మసాలాలన్నీ ఫిష్ ముక్కలకి బాగా పట్టుకోవాలి వెంటనే ఫ్రై చేయకూడదండి పక్కన పెట్టి తర్వాత మనం నెక్స్ట్ ఆయిల్ అండి నేను ఈ కళాయి పెట్టాను స్టవ్ ఇంకా వెలిగించలేదు నెక్స్ట్ మీకు చూపిస్తాను మళ్ళీ ఆన్ చేసి ఆయిల్ వెచ్చబెట్టుకుంటున్నాను ఆయిల్ బాగా వేడెక్కాలండి ఇప్పుడు ఈ చేప ముక్కల్ని మనం దీంట్లో వేసి వేయించుకోవాలి బాగా మ్యాగ్నేట్ అయ్యాయండి చూడండి చూడండి ఇప్పుడు ఆయిల్ వేడెక్కింది ఒకటి తీసి వేసుకోవాలి ఆయిల్లో వేసుకోవాలి ఒకటి మీడియం ఫ్లేమ్లో పెట్టి వేయించుకోవాలండి మీడియం ఫ్లేమ్లో పెట్టాలి చేప ఉడకదు చూడండి చేప ముక్కలన్నీ ఎలా వేగుతున్నాయో మీడియం ఫ్లేమ్లో పెట్టి వేయించుకుంటే చేప కూడా బాగా వేగుతుంది లేకపోతే లోపల పచ్చి పచ్చిగా ఉంటుంది హైలో పెట్టితే అనుకోండి చాలా పచ్చిగా ఉంటుంది సైడ్ తిప్పుకోవాలండి ఇప్పుడు కొంచెం వేగాక తిప్పుకోవాలి ముందే తిప్పకూడదు ఆయిల్ అంతా తిప్పుకోవద్దు లేకపోతే ముందుగా తిప్పుకోవాలి ఒక సైడ్ వేగింది కదండి ఇంకో సైడ్ తిప్పుకుంటున్నాను చూడండి ఫిష్ ఫ్రై ఇలాగ రెడీ అయిపోయింది మీకు కానీ ఈ ఫిష్ ఫ్రై రెసిపీ నచ్చినట్టయితే ఎవరైనా మా వీడియో కొత్తగా చూసినట్లయితే కామెంట్ చేయండి షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి సబ్స్క్రైబ్ చేయండి బాయ్ అండి ఉంటాను బాయ్